광주 곤지암에 위치한 곳으로 서울이나 성남 용인 등에서 약 40분 거리에 위치한 가까운 힐링 여행지입니다. 다양한 테마를 가진 숲길로 자연을 사랑하는 사람이면 누구나 편히 찾을 수 있도록 한 친환경적인 생태 공간입니다. 우아한 숲과 세련된 정원을 함께 즐길 수 있는 곳으로 한국인이 꼭 가봐야 할 국내 관광명소 100선에 선정되기도 한 수목원입니다. 이곳의 이름인 화담은 화팔화, 말씀담, 정답게 이야기 나누다라는 의미를 가진 숲입니다. 이름처럼 소중한 사람과 함께 도란도란 이야기를 나누며 자연과 교감하고 힐링할 수 있는 곳으로 떠나보겠습니다. 경기도 광주시 도청면에 있는 생태수목원 입구입니다. 입구 안으로 들어서면 근사한 소나무가 먼저 반겨줍니다. 소나무 앞에는 삼각대가 설치되어 있어 멋진 소나무를 배경으로 사진을 찍을 수 있습니다. 이곳 수목원은 내부의 반려동물, 과도, 삼각대, 돗자리, 주류, 드론 등이 반입 금지입니다. 삼각대도 반입 금지이기 때문에 곳곳에 핸드폰 삼각대가 설치되어 있어 사진을 찍을 수 있게 되어 있습니다. 모든 꽃과 나무들을 아프지 않게 보호하기 위한 조치로 보입니다. 자연과 벗하고 정답게 이야기하며 사랑하는 사람과 손잡고 걸어보세요 라는 글귀를 읽으며 안으로 들어가 봅니다. 고운 모래 바닥 위에 동물 모양을 한 석상이 자리하고 있습니다. 그리고 옆으로는 실제 동물을 만나볼 수 있는데요. 열심히 쳇바퀴를 돌리고 있는 다람쥐의 모습입니다. 한켠에는 사랑앵무라는 앵무새도 볼 수 있습니다. 관람로로 들어서면 모노레일 승강장이 나오는데 노약자가 아니라면 천천히 걸으며 숲을 즐기는 것이 좋습니다. 유모차나 휠체어를 타고도 자연을 감상할 수 있도록 산책로 전 구간이 완만한 데크길로 조성되어 있습니다. 저 멀리 보이는 곳은 곤지암 스키장의 모습입니다. 첫 산책길은 약간의 오르막길로 되어 있는데요. 천천히 오르다 보면 다리 하나를 만나게 됩니다. 이 다리의 이름은 약속의 다리라고 합니다. 약속의 다리라는 이름처럼 하트 모양의 조형물이 세워져 있고 양 옆으로는 영원한 사랑을 담은 사랑의 자물쇠가 많이 채워져 있습니다. 다리를 건너는 동안 사랑의 약속을 하며 멋진 숲 풍경을 감상할 수 있습니다. 다리 옆으로 모노레일이 지나가고 있습니다. 걷기가 힘든 분들은 모노레일로 편하게 수목원 전체를 다 보실 수도 있고
정상에 있는 이 승강장까지만 이용하고 편하게 걸어 내려오는 방법도 있습니다. 산책로 중간중간에는 쉬었다 갈 수 있는 의자가 마련되어 있어 걷기에 전혀 부담스럽지 않습니다. 천천히 주변 경치를 감상하며 걷기에 좋은 곳입니다. 얼마 걷지 않아 마주하는 곳은 발 담그는 곳입니다. 수영장처럼 계곡물이 받아져 있어서 발을 담그고 들어갈 수 있는 재미난 공간입니다. 더운 날씨에 잠시 발만 담그고 있어도 온몸이 시원해지는 기분을 느낄 수 있습니다. 발 담그는 곳 주변으로는 바위 사이로 계곡물이 흐르고 있습니다. 흐르는 물소리만 들어도 시원함이 느껴지는 기분입니다. 산책길 중간중간에는 이정표가 잘 되어 있는 모습입니다. 이번에는 하얀 액자 포토존이 보입니다. 액자 안으로 들여다본 공간에는 열리지가 자리하고 있습니다. 열리지는 뿌리가 다른 두 개의 나무가 자라면서 하나로 합쳐진 것처럼 자라는 나무인데요. 효성이 지극한 부모 자식의 인연이나 결혼을 해서 한 가정을 이룬 부부의 인연에 비유한다고 합니다. 산책로가 잘 되어 있고 경사도 또한 낮아 유모차나 휠체어 등을 이용하기에 편리하며 아이와 함께 또는 부모님과 함께 가족 나들이로 방문하기에 좋은 곳입니다. 이번에는 물레방아의 모습이 보입니다. 도심에서는 쉽게 볼 수 없는 물레방아를 가까이서 볼 수 있는데요. 이 물레방아에는 특별함이 숨어 있습니다. 흐르는 물에 의해 물레방아가 돌아가는 힘으로 전기가 만들어진다고 합니다. 이렇게 만들어진 전기로 스마트폰 충전과 빛의 삼원색을 체험할 수 있습니다. 재미나고 신기했던 물레방아를 뒤로하고 다시 천천히 걸음을 이어나가 봅니다. 산책로 곳곳에는 이처럼 돌탑이 세워져 있는 모습을 자주 볼 수 있습니다. 관람객이 하나하나 쌓아 올린 돌탑이 아닌 인공적으로 세운 돌탑인데요. 숲의 분위기를 한층 더 운치 있게 해주는 역할을 하고 있는 듯 합니다. 하지만 숲을 더욱 아름답게 하는 건 화사하게 피어난 꽃이 아닐까 싶습니다. 양쪽으로 돌탑이 세워져 있는 길로 들어가 봅니다. 잠시 휴식을 취할 수 있는 테이블이 여러 대 있는 모습입니다. 그리고 이어지는 길에는 가로로 길게 누워져 있는 나무를 보게 됩니다. 아마도 태풍의 영향으로 쓰러진 게 아닐까 싶은데요.
나무 중간중간에 버팀목을 설치해 두어 잘 자라고 있는 모습입니다. 길을 가로막는다고 해서 제거하지 않고 자연을 소중하게 여기는 마음을 엿볼 수 있습니다. 숲의 향기를 느낄 수 있는 곳에 마련되어 있는 쉼터입니다. 곳곳에는 시원한 물줄기가 흐르는 폭포가 있어서 시원함을 선물해주고 있습니다. 이번에 만난 곳은 자작나무 숲입니다. 지그재그로 이어지는 길을 따라 천여 그루의 하얀 자작나무가 심어져 있는 숲길입니다. 푸르른 녹음으로 하늘이 살짝 가려진 풍경은 힐링 그 자체인 것 같습니다. 하얀 자작나무 사이를 걸으면 신비스러운 곳을 걷는 듯한 기분이 들게 됩니다. 자작나무 숲 어디에서 사진을 찍어도 모든 곳이 포토존이 되는 공간입니다. 거기에 가랜드와 함께 놓여진 파스텔 색상의 의자는 이곳의 분위기를 더욱 감성적으로 이끌어줍니다. 아직 굵기가 얇은 나무가 많이 있지만 앞으로의 모습이 더욱 기대되는 곳입니다. 자작나무 숲을 지나 이 길을 따라가면 전망대가 기다리고 있습니다. 전망대로 가는 길에는 겨울에도 잎이 지지 않는 식물인 맹문동을 볼 수 있습니다. 맹문동은 7월에서 8월에 보랏빛의 꽃이 핀다고 합니다. 그리고 그 옆으로 다람쥐의 모습입니다. 자연 속의 동물과 식물을 모두 감상하며 천천히 산책길을 걷다 보면 어느새 전망대에 도착하게 됩니다. 전망대 앞으로 모노레일이 지나가는 모습을 볼 수 있는데요. 이곳 정상 근처에 모노레일 2 승강장이 자리하고 있습니다. 전망대에서 바라본 모습입니다. 곤지암 스키장의 슬로프 모습인데요. 하얀 눈이 아닌 초록의 모습이 왠지 이색적입니다. 스키장 슬로프의 모습과 함께 노고봉을 비롯한 산 정상의 모습을 볼 수 있습니다. 탁 트인 시원한 풍경을 감상할 수 있는 전망대입니다. 전망대를 지나고 나서부터는 내리막길로 되어 있어서 좀 더 편안하게 산책로를 걸을 수 있습니다. 이번에는 양치 식물원을 마주하게 됩니다. 양치 식물은 공룡과 함께 살아온 식물로 참나무 그늘 아래에
30여 종의 양치 식물들이 전시되어 있어 태고의 신비를 느낄 수 있는 정원입니다. 식물들 사이로 작은 새 한 마리가 보이는데요. 모형으로 만든 귀여운 두견이 새입니다. 대부분의 산책로가 나무가 많은 숲길이라 더운 날씨에도 시원함을 느끼며 걸을 수 있습니다. 그리고 곳곳에는 작고 큰 계곡을 종종 만날 수 있어 시원한 물소리와 함께 지친 마음을 달래기에 좋습니다. 맑고 투명한 계곡물에는 깨끗한 자연이 고스란히 담겨 있는 듯합니다. 새 이야기 길을 알리는 표지판이 보입니다. 길 따라 숨어 있는 한국의 새들을 찾아보며 걷는 길입니다. 나뭇가지에 앉아 있는 어치의 모습입니다. 그 아래에는 긴 꼬리와 검은색 머리를 가지고 있는 물가치의 모습을 볼 수 있는데요. 이 새들은 실제 새가 아닌 모형으로 만들어 놓은 조형물입니다. 군데군데 감쪽같이 잘 만들어 놓아서 전혀 이질감 없이 자연과 동화되어 새를 보는 재미와 찾는 재미를 동시에 느낄 수 있습니다. 특히 새에 대한 이름표와 설명이 잘 되어 있어 새에 대해 좀 더 알아가는 공간이 되어주기도 합니다. 새 이야기 길에 들어서면 정말 새소리가 많이 들리는데요. 새에 관한 조형물도 많지만 실제로 새소리가 많이 들리기도 해서 재미있게 자연과 교감하며 걸을 수 있는 길입니다. 자연 그대로의 공간은 아니고 사람의 손길이 많이 닿아 있지만 자연보다 더 자연스러운 공간인 듯합니다. 줄기가 좀 특이하게 생긴 나무가 있어 유심히 보았는데요. 이 나무는 열매가 동백보다 작아 쪽자가 붙은 쪽동백나무라고 합니다. 여기에도 박새 한 마리가 앉아 있는 모습입니다. 수목원의 산책길은 소나무 정원으로 이어집니다. (1300여 그루의) 명품 소나무가 어우러져 자라는 곳으로 사계절 내내 푸르름을 느낄 수 있는 곳입니다. 파란 하늘과 함께 보이는 푸르른 소나무가 참 아름답습니다. 자연적으로 꼬인 소나무입니다. 마치 꽈배기처럼 꼬인 모습이 신기해 보입니다. 소나무가 아주 울창하게 자리하고 있고 특이하게 굽은 모양의 소나무도 많이 있어서 걷는 내내 즐거움을 선사해 줍니다. 사람도 저마다 생김새가 다르고 미남 미녀가 있듯이 나무 역시 각양각색으로 제각기 다른 모습을 하고 있습니다. 어떤 모습을 가진 소나무가 잘생긴 나무일까요? 우선 나무의 전체적인 모양이 우산처럼 동그랗게 처진 모양이나
삼각형 혹은 자연스럽게 구부러진 모양이 좋다고 합니다. 그리고 나무의 껍질이 거북이 등껍질처럼 갈라진 형태가 선명한 것이 좋다고 합니다. 소나무 정원을 걸으며 잘생긴 소나무를 찾아보는 것도 좋을 것 같습니다. 소나무 정원에는 잘 가꿔진 연못과 폭포가 함께 조성되어 있어 멋진 풍경을 내어주고 있습니다. 너무 단정하고 정성스럽게 꾸며져 있어 볼거리가 가득한 곳입니다. 걷다 보면 국보를 재현한 문화재들을 축소해서 만들어 놓은 것을 여기저기에서 만날 수 있습니다. 이곳 수목원은 LG 상록재단이 공익사업의 일환으로 설립 운영하는 수목원이며 자연환경 보호와 자연자원의 효율적인 이용을 도모하기 위해 LG그룹의 구본무 회장에 의해 설립되었습니다. 구본무 회장의 호이기도 한 화담은 정답게 이야기를 나누다라는 의미로 이곳 수목원 이름에 사용되었습니다. 소나무 정원의 끝자락에는 소나무 정원에서의 아름다운 추억을 간직할 수 있는 포토존이 자리하고 있습니다. 이번에는 또 어떤 볼거리가 있을지 기대하며 발걸음을 옮겨봅니다. 돌과 나무가 하나의 작품이 되어 전시되고 있는 이곳은 분재원입니다. 분재원 안에는 30년생에서 120년생까지 약 500여 점의 다양한 분재가 전시되고 있습니다. 죽은 나무에 광물질이 타고 들어와 나무의 형태를 그대로 보존하고 있는 나무 화석인 규화목의 모습도 볼 수 있습니다. 자연 속에서 정답게 이야기 나누며 정성 들여 가꾼 아름다운 자연을 감상하고 배우며 자연이 주는 에너지를 마음껏 호흡할 수 있는 곳입니다. 강이나 바닷가의 돌밭 또는 산중에 기이하게 생긴 돌이 바로 수석인데요. 자연석으로 만들어진 여러 종류의 수석도 감상할 수 있습니다. 또 신기한 구경거리가 있습니다. 거북이는 전 세계에 250여 종이 있는데 그 중에 우리나라 토종 거북이인 남생이를 볼 수 있습니다. 요즘 이 남생이들이 살기가 어려워져 천연 기념물로 보호받고 있다고 합니다. 알록달록 화사하게 피어난 꽃들로 가득 찬 이곳은 암석 하경정원입니다. 자연 암석군 틈새 내에 계절마다 피어나는 형형색색의 다양한 꽃을 감상할 수 있는 곳입니다. 발길이 닿는 곳마다 향긋한 꽃내음이 진동하여
행복한 기분을 만끽할 수 있습니다. 정원은 연못과 함께 어우러져 있어 아름답고 평온한 분위기를 이어가고 있습니다. 정원을 나오면 전통 담장길을 마주하게 됩니다. 고즈넉한 기아 지붕과 고풍스러운 우리의 멋이 담긴 담장으로 또 다른 분위기를 자아내고 있습니다. 다시금 잘 만들어진 데크길을 걷다 보면 풍성하고 아름다운 색감을 가진 수국을 가까이서 볼 수 있습니다. 숲길을 걸으며 다양한 나무와 꽃, 풀, 식물을 보면서 조용하게 사색할 수 있는 행복한 시간입니다. 먹이를 찾아 분주하게 헤엄치고 있는 잉어들이 있는 연못을 마지막으로 수목원 한 바퀴를 모두 돌아보았습니다. 고향 길을 걷듯이 가족과 또는 친구와 유유자적 걷다 보면 몸과 마음이 치유되고 사람과 사람 사이가 되살아나는 듯한 곳입니다. 자연 속에서 정답게 이야기 나누며 정성 들여 가꾼 아름다운 자연을 감상하고 자연이 주는 에너지를 마음껏 호흡할 수 있는 곳이었습니다. 남녀노소 누구나 편안하게 즐길 수 있는 장소로 가족들과 함께 혹은 친구와 함께 코로나19로 지친 몸과 마음의 힐링의 시간을 가져보시기 바랍니다.